자, 약초 들어갑니다. 부치뽕, 많이 엄나무, 배추가 좀 작다. 흑해나무. 헛개나무. 맞다요. 안 들어간 거 없네. 그 뭐지 이름이 또? 그 콕콕 찔러갖고 그 하는 이름 뭐고? 엄나무. 아니, 아 복령. 복령, 저 대추하고 다 이거. 배추. 감도 있네요. 자, 인삼. 이게 이거 대추를 먹어야 되니 안 먹어야 되니 그 말이 있더라고 이게. 왜? 그래도 먹어도 된대요. 대추가 얼마나 좋은데? 아니 근데 삼계탕이 있는 거는 대추는 먹지 말고 독을 빨아 먹는 거라고. 그런데 관계 없다고 돼. 자, 닭 투하합니다. 한 마리, 두 마리, 세 마리, 네 마리. 오, 예. 자, 네 마리 들어갔습니다. 야, 제대로 되겠네. 뚜껑을 닫겠습니다. 근데 우리는 저러다 집안에 있는 꾼이 작다고 밥을 올려놨더만 알무가 육도 있어. 자기 떼 시킨데 아니 멀었나? 약초를 많이 해야 돼. 힘을 구우는데 우리가 약초가 중요하잖아. 그걸 닭고기 얘기해야 돼. 통닭시키면 똑같은데. 그 진짜 나 그거 먹고 너무 올라가지고 뗐다 자기 뗐다. 이라고 백숙을 해서 뭐야 많이. 아니 내 이가 너 맛있다 무는 이 거 약초가 막 이야. 나 호수 좀 많이 사거든. 소퇴하는 이유가 뭐인데? 그래서 맞다. 조금 오래 끓이니까 맛있다. 근데 우리 아들은 대박된 일 있잖아요. 너는 감사장 다 오면은 마차 꺼내면 돼. 한가지 심을 딱 그냥 그게 제일 좋은 맞춘다고 안 온다. 어제 안 먹는 그냥 맞춘다고 안 온다 그러면. 아니다. 얘라. 옥도 제일 좋은 거는. 그래. 아이고, 내가 먼저. 아까지 진짜. 뚝딱 바로 갖고 갖다 주지. 그 새끼들이 시에서 자, 일단 한 마리. 자, 한 마리. 이거 뽑아야 돼. 그렇게 놔야 돼. 아니 근데 비가 왔어 지금 안 하시면 쉬어. 방심이나 좀 저는 안 그러나. 반영해 주는 약을 어떻게 다이어트 하자는 맛이 있겠네. 이거 두 개 왔어. 장갑을 써야 되겠다. 잠깐 내가 뜯어줄게. 장갑 낀 사람 뜯어야 된다. 이 작았어 이거 두 개 못 먹는다. 그거야. 그거 사라져봐. 큰거 아니 그러지 말고 일단은 요 놓고. 일로 가 오예 절로 가. 그건 안 먹기가. 그 동네는 안 먹기가. 그래. 먹어. 왜 부모님은 뭘 짜시려고? 아니 저 마리 있잖아. 자 우리 갈라 먹게 또. 아니 여기서 몇 마리입니까? 두 마리만 하면 된다. 우리 두 마리만 하면 돼. 예. 절로 가시죠. 여기서 빨리. 이장님. 아우 어떻게 내가 다 내? 아주 내가 어떻게 내가 다. 그거 본인 없으면 안 된다네. 그래 가는 김에 그거 내가 뽑아가 가려고. 모르겠다 확실하게. 뭐 준비하고 막 하면 조금 안 그래. 이까지 보고 있다가 옛날에 이거 한 2년 살다가 옛날에 봤던 그뭐 할매가 하나 들어갔다. 아, 이 죽이 또 깐건 아이가.
고기 이거는 뭐. 엄마하고 그저 동갑 아이가. 아, 네. 예. 오전에는 지 일하니까 맛있네. 수업 받아가 교육받아가 나가면 되잖아. 엄마 그래도 오고 가야지 나는. 근데 나는 오고 갈게. 아니 아니. 여수가 여 경호 좀 아니 아니 아니. 아 여기 있어. 1년 넘었대. 뭐 후회돼. 1년은 안 넘었다. 어? 1년 넘었단다. 일단은 그 시끄러워 이어놔라. 아 이거는 저 집에 이렇게 보고 있다가 일단 언니 잠깐 내가 한 2년 살다가 일단 뭐 할매가 끊지 내가. 아니 그거 없나? 아니 나 끊지 마. 일단은 구운 거만 끄지면 안 돼. 아우 맛있다. 진짜 맛있다. 빨리 물어 언니. 뭐 내도 돌아가시고 이건 배워놓고. 어때 뭐 지도 항상 했는데 그만 뭐 그렇게 가만있어. 아 구워줘야 된다. 자, 찌개 해물하고 미리 구워놔야 돼. 구워갖고 맛있다. 방에도 이렇게. 이거 된다. 약을 미리 구워놔야 돼. 아이고, 국산지. 야, 밥은 하냐 해라. 이 원래 약하고 같이 구워놔야 맛있어. 약간 10가지 들어가서 약조가 100이지. 맛있다. 아 이제 내일 모레는 쉽니다. 내가 내일 모레 남해 가거든요. 앉아 그래도 봐라 일요일 또 시작해야지. 그러면 너는 어디까지 가야지 말이 말이야. 형 이것저것은 아니고 그래 마 그냥 저 아무 데나 안 먹고 그래. 자주 mov시다 이제. 그래 말하지 말고. 저 이제 저 분위기 먹어. 잠깐만, 많어. 아, 잠깐 있으라. 뭔지가. 오늘 진짜 앞으로 이제 새 집이 들어오는 바람에 막 공격 맞아 이거 진짜 막 의자 이렇게 좁으니까 그런 게 요즘 이제 뭐 우리 것들은 알도 못해 뭐 이제 며칠 안 남은 부도 날 건데. 일단 형님 포도는 없습니다. 부도는 없죠. 도망가 삐지 이제. 부도 야밤도인데. 나간 거. 그런 얘기. 진짜 맛있다. 옛날 같으면 과거님 말이 맞는데 요즘은 이리 화합이 아니, 깍두기는 오는데 조금의 상관없 오늘 머무르라고 부대. 요즘 세상은 이렇게 해야 좋아해. 옛날에는 좀 그 할 때는 좀 그랬지. 오늘 맛있는 거로 하면 오늘은 100. 옛날에 솔직히 저 배낭 메고 산에 간다고 가면 다 미친놈이라 해서 좀 미치지. 남한 사람들이 저 미친놈 bar 젊은 사람들이 이제 묵고 하는 맛있다 그래, 그지? 모자 없어? 요새는 뭐 산에 가면 아이고 잘한다 이러나. 근데 이게 쉬운 일이 아니거든 이게 쉬운 일이 아니다 이게 모이가면 이 시간에 서승물에 많이 나와. 아무나 못해 그리고 남자는 또 해야 돼 집에 안 가는 게 어느 순 고생이 많으니까. 그럼. 너무 맛있다. 진짜 맛있네. 이게 조금만 잘생겼다. 너무 닮아도 딱 작은이 맛있네. 아, 또 우리 이런 닭이 와 진짜. 우체에서 이런 닭이 있노 세상에. 이런 다 이거 아니야. 우리 강 사장님이 닭을 잘 사와서 이런갑다. 이 원래 고통군 보는 눈이 있기 때문에 닭도 이거 맛있는 걸잘 먹나. 하나 난 아무것도 모르고 사 어디 사는데 마트에서 여기서 오골이다 안 부러도 된다. 조금 오골이서 먹을 것도 없어 맛은 있지. 이게 이쪽으로 해요. 그러면 그거 잡으려고 그냥 닭도랑 닭도. 무조건 진짜.
난저 우리 집 와서 좀 다잡아 하수를 딱 잡아. 물 최고 용기다. 저몇 마리 딴몇 마리 좀 된다. 요새는 그 겨울 지나고부터 안 논다니까 올해부터. 아, 나 못다. 난 죽 먹을 거야. 나는 맛있는 죽 먹을 거야. 대체 맛보고 난 거 안 넣고 아직 안 넣고. 나중이니까 닭이 불안한 거다 밑에는. 그러니까 밑에다 한 집까지 놔둬봐. 아픈 닭이들 한 놔둬봐. 영화에 저다 고기를 뭐 주노? 하는 말이 안약 때문인데 안약 찌끄림인데 지금. 영화에 저다 간약 찌끄리 하고 애나 아침으로 사용하고 나라 한번 쌀한 바가지 전입해주고 안약 집에 가고 찌꺼리 아니 쌀 안약 진짜 이거 쌀 너무 쌀을 한 바가지 주고 안약 안돼 있나? 이거는 사천 몽땅 다 끌고 왔네 안약은 어디 한약 사천에 한약빵 다 가왔어 찌끄리 우리도 다 갔어 가면 이수기 영화에 이수기 유명하다. 내가 한 번씩 가오다가 안 되더라고 차야 이거 타고 오는 사람 우리 저거 추운 거 있잖아. 그래가 가면 쉽게 나무 말씀 났잖아요 그래. 다 뿌려놓고 바로 또 구디를 고기만 안 비기고 그렇지. 무스에 깨끗한 많이 비겼다. 안약 찌꺼기를 좋아하는 가수가 있어. 깨끗한 많이 비겼다. 그러니까 뭐 좋다 그래. 그럼 잘 좋다. 네, 그래 아니다. 이제 죽이 이제 모양이다. 닭이 그러면 이까지. 원래 닭은 이 저거라. 원래 지금 살판 근육만 이렇게 올라오고. 근데 맛은 닭껍질이 굉장히 그래 요새 껍질 안 먹는데 저게 좋은데 기운 나오잖아요 아니 맛있어. 튀기면 맛있는데 이렇게 하니까 맛있어. 됐어. 오늘 전성환한테 그 메뉴 좋지 그죠? 좋더라. 아 이제 정서만 갔다 왔어. 생선구이 집인데 얘. 우리 둘이도 그 좋아. 같이 아빠하고 내가 그 아버지 잘 가는. 정서만 집 메뉴 엄청 다음에 박수방이 그 소리가 맞는다 야, 찌긴데. 이거 더 찌. 저 이제 그만 퍼자. 채로 들고 가서 아, 여기서 그냥 그거 한 개씩 줘라. 요 지금 다 가게는 뭘 가게. 아이, 뭐 종이는 안 뜨겁다. 그럼 더 가져올까? 어, 이것도 있네. 먹고 더 드세요. 죽 많아요. 죽 많아. 쭉 많습니다. 수부가 있다 줘. 이발 지국이다. 예, 진짜 진국입니다. 이거는. 다 갔나? 내 거까지 갔나? 내 거 빠진 거 아이가? 맞네. 회장님 거 없네. 저 가서 물 받아놨거든. 이거 좀 주라. 고철 구해줘. 먹을 때 영화는 폭선은 이거 부피. 오래 사는 게 아니고 안 한다. 딜로 드리면 3위가. 아재 연습을 많이 해봐. 아니야 바로 안 돼. 저기 하루아침에 되는 일은 안 돼. 나 차라리 그냥 가고 일찍 가고 나중에 먹고 가야 나도 해마다. 그냥 이게 뭐지? 나중에 먹거든. 진짜 자기 별로 안 좋더라. 아니야 말이 옛날에 어른들이 경기에 뭐라고 그래 개미가 없으면 안 되지. 개미. 이남도 소고기 찍으면 갈까? 근데 애들은 애들은 할머니 뭐 개미. 힘들어 너무 맛있다. 우리도 좋은 거지 이제. 우리 엄마 원래 다 개미라나 찜이라나 개미.
옛날에 할머니들 방송에 맞은 개미가 있네. 옛날에 사람들 개미래 개미.